మూవీ తోటి మంచి పార్ట్ తీసుకొచ్చారు. సంతాన ప్రాప్తిరస్తు అంటే ఒక డిఫరెంట్ కాన్సెప్ట్ తోటి రాబోతున్నారు. ఐఎమ్ సో హ్యాపీ. టీజర్ లాంచ్ చేద్దాం. ఇప్పుడు విత్ ద కరెంట్ హ్యాబిట్స్ అండ్ ద కరెంట్ లైఫ్ స్టైల్ మనకున్న దాంట్లోని వన్ ఆఫ్ ద రియలిస్టిక్ ఇష్యూస్ కాబట్టి దాన్ని ఒక ఫన్ ఎలిమెంట్లోని విత్ రియల్ రీసెర్చ్తో తీసిన సినిమా ఇది. సో వీ డెమోన్స్ట్రేటెడ్ లైక్ హౌ someone can make simple changes to their life to address this issue in a very humorous and healthy way. So I hope you like the teaser. Please go to watch the movie and support us, please. Thank you.